자기가 뭐가 부러워서? 커피를 진짜. 진짜 이분들 지금 뭐 괜찮구나. 울고를 주나 그냥 우리 원래 있었던 것처럼 불러. 차 좋더라고요. 형 하면 하시잖아요. 오늘 워낙 아니 도와주려고 했는데 걸리적거린다고 소리가. 짖는 소리를 녹음해서 보내주셨어요. 기차에. 자기가 뭐가 부러워서? 그래, 굳이 뭘 말해. 아, 그래? 떨리시야. 그러게 말이야. 원래대로 해놓고 갔으면 구분된 줄은 몰랐을 텐데 말이야. 과시욕이죠. 몸을 지켜보세요. 범죄의 화량을 보세요. 제가 이 자리에 있으면 근데 저 요즘 되게 재밌어진 것 같아요. 근데. 재밌어. 예? 어디가 제일 재밌어? 어디가 제일 재밌어? 아 근데 요새 좀 제가 좀 즐기는 것 같아요 방송. 남을 즐겁게 해줘야지. 일명 집잔치예요. 집잔치. 오케이. 가만히 보죠 저희가. 네. 무슨 큰 소리 나면 그걸 잘 쳐서. 해주겠다. 야, 이쪽이 나와요? 오늘 어디서 사인을 해줘. 느낌 좋다. 괜찮네. 아 지난번에 화제가 됐어요. 또 우리 원톱 메이저가 완전 소환을 했죠. 기대는 갈지 왜냐면은 딱 정해요. 그러니까 멤버들 옷 입는 스타일 다 알잖아. 알지. 그러니까 누가 좀 맡았으면 좋겠어. 난 시원이. 그럼 내가 할게. 아 시원 씨 스타일 좋아하는데. 멋있어. 생겼어.
하고 있어라. 5월 3일 월요일부터 6일 목요일까지 배운 표현들 한 번에 모아서 점검해 보겠습니다. 먼저 월요일 장면입니다. 보호소를 탈출하고 싶어서 늘 기회를 엿보던 잭은 로즈마리라는 할머니와 작전을 짜고 탈출 계획을 왜 안 맞지 계속?呀，我要一个小的。要哪个？我要 Oreo，只能有这个吗？奥利奥。嗯。谢谢。
어떻게 알아? 음.